నేను చెప్పినది ఒక 2 నిమిషాలు అడగండి, వినండి. సభ అధ్యక్షులు చైర్మన్ ఐటీడీఏ నేనే. ఓకే, చైర్మన్ ఐటీడీఏ అనేది పెద్ద ఒక నిమిషం. నాకు గొంతు బాగాలేదు, నేను ఎక్కువ అడగలేను, దయచేసి వినండి. చైర్మన్ ఐటీడీఏ ఓన్లీ గవర్నింగ్ బాడీ మీటింగ్ అధ్యక్షులు. మీరు అర్థం చేసుకోండి, నేనే చైర్మన్ ఆఫ్ ద మీటింగ్. చైర్మన్, నేను మీటింగ్ ని వదిలేసి మీకోసం ఇక్కడ వచ్చి ఉన్నాను. అక్కడ మీటింగ్ లో ఉండాల్సినది నేను. చైర్మన్ ఇస్ ద మోస్ట్ ఇంపార్టెంట్ మెంబర్. అక్కడ వేరే ఎవరు చైర్మన్ తప్ప అక్కడ ఎవరు ఉండకూడదు. మిగిలిన వాళ్ళు స్పెషల్ ఇన్వైటీసే. చైర్మన్ ఐటీడీఏ మీకోసం అక్కడి నుంచి ఇంత దూరం వచ్చి మీతో మాట్లాడుతున్నాను. మీకు ఏం కావాలో నాకు చెప్పండి, ఖచ్చితంగా వాళ్ళ దృష్టికి తీసుకొని వెళ్తాను. ఎనీవేస్ చైర్మన్ ఐటీడీఏ నేనే. మీకు ఉన్న ఏమేమి ఇబ్బందులు ఉన్నాయో నాకు చెప్పండి, దానికైనా అవకాశాలు మాట్లాడడానికి కావాలంటే ఖచ్చితంగా మాట్లాడిపిస్తాను. బట్ చైర్మన్ ఐటీడీఏకి గౌరవం ఇవ్వండి. చైర్మన్ ఐటీడీఏకైనా మీకు పెద్ద హోదా ఎవరు ఉంటారు? నేనే మీకోసం ఇక్కడ దూరం వచ్చి మీతో వాళ్ళందరూ స్పెషల్ ఇన్వైటీస్ మాత్రమే. నేనే చైర్మన్ ఐటీడీఏ. అక్కడ ఉన్న మీటింగ్ కి నేనే అధ్యక్షులు దిగి మీకోసం వచ్చి ఉన్నాను. మీ ఇబ్బందులు ఏమో నాకు తెలిపితే ఖచ్చితంగా దానికి ఏం పరిష్కారం అన్నది మీకు ఇక్కడే నేను చెప్పడం జరుగుతుంది. దయచేసి చెప్పండి. మేడం గారు, 3 సంవత్సరాల నుంచి మేము ఒక ఉద్యమాన్ని ప్రారంభించాము. అది ఏ స్టేజ్కి ఉన్న ఉద్యమం ఎక్కడ వచ్చిందో మీరు కళ్ళారా చూస్తూనే ఉన్నారు. మేము ఒకటేనండి, మీకు అప్పీల్ చేస్తే మీరేమంటారు అంటే మా పరిధి కాదు సార్, అంటే పై అధికారులు స్టేట్ వరకు తీసుకెళ్ళండి అంటారు. మొత్తం అంటే లంబాడీస్ ఎస్టీస్ గారు మాకున్న రిజర్వేషన్ వాళ్ళే దోచుకుంటున్నారు కాబట్టి న్యాయబద్ధంగా వాళ్ళు ఏ స్టేజ్లో ఉన్నారు వాళ్ళకు ప్రకటన ఇవ్వమంటున్నాం. మీరేమంటారు మేడం గారు? లేదండి మేడం గారు, దండం పెడతానండి. ఎమ్మెల్యే గారు, ఎంపీ గారు అనుకుంటే ఇది సాధ్యం అవుతుందా? మీరు చెప్పండి నాకు. అంటే ఇప్పుడు ఎవరు డెసిషన్ తీసుకోవాలి? యూనియన్ పార్లమెంట్ లో అప్పుడు జరిగిన విషయంని మార్చమని అడుగుతున్నారు మీరు. యూనియన్ పార్లమెంట్ లో జరిగినది మార్చడానికి పవర్ పార్లమెంట్ కు ఉంటది, కోర్టుకు ఉంటది. కోర్టులో ఆల్రెడీ కేసు ఫైల్ అయిన విషయం మీకు కూడా తెలుసు. ఆ ఫైల్ అయిన కేసు ఏ స్థాయిలో ఉన్నది కూడా మీకు తెలుసు. మీరే నేను లేనప్పుడు జేసీ గారి దగ్గర వచ్చి దానికోసం కౌంటర్ ఫైల్ చేయమని ప్రభుత్వంకి వచ్చినది కూడా మీకు తెలుసు. సో అది అక్కడ ఆ కేసు ఆ స్థాయిలో ఉంది. ఇప్పుడు ఎవరైనా ఒక్కరు లోపల నుండి వచ్చి మీకు ఏమైనా హామీ ఇవ్వగలరా? ఒకవేళ ఇచ్చినా కూడా అది సాధ్యం అవుతుందా? మీరు మన చేతిలో ఉన్నది ఏది అడిగినా కూడా మేము ఇక్కడ చెప్పడానికి సిద్ధంగా ఉన్నాం. కానీ ఒక నిమిషం ఇంకా కూడా నేను చెప్తాను. లీగల్ గా మీకు ప్రొవిజన్ ఉంది కాబట్టి ఒక నిమిషం, సుప్రీం కోర్టులో ఆల్రెడీ కేసు నడుస్తుంది కాబట్టి దాంట్లో లీగల్ గా మీరు ఎప్పుడైనా ముందడుగు వెళ్ళవచ్చు. అది మీ హక్కు. దాని గురించి మనం ఇక్కడ కౌంటర్ ఫైల్ చేయాల్సినది అవది మా బాధ్యత. అది మేము కౌంటర్ ఏ విధంగా ఫైల్ చేయాలన్నది కూడా ఫైల్ చేస్తాం. దాని గురించి మీరు ఫోకస్ చేస్తే బాగుంటుంది. ఇక్కడ నుండి ఎవరైనా వచ్చి మీకు సపోజ్ మీరందరూ ఆయనని గెరవ్ చేసి ఒకవేళ ఏదైనా అడుగుతున్నారు అనుకోండి, ఆయన ఇచ్చిన హామీ ఏమవుతుంది? మీకు పరిష్కారం అనేది లీగల్ పరిష్కారం ఉంది. లీగల్ పరిష్కారంగా మీరు తీసుకోండి, ఖచ్చితంగా అది మేము దానికి అడ్డం రాము. నెక్స్ట్ మా చేతిలో ఉన్నది మీరు ఏది చెప్పినా కూడా మేము పై లెవెల్లో తీసుకొని వెళ్ళడానికి సిద్ధంగా ఉన్నాం. ఇంతసేపు మీరు మొత్తం అందరు దృష్టి మీద వచ్చారు. ఖచ్చితంగా మీ ఉద్యమం అనేది ఎక్కడ జరుగుతుంది, ఏం జరుగుతుందని అందరికీ తెలుసు. సో ఇప్పుడు మేము చేయగలిగినది ఏది అని చెప్తే దానికి ఖచ్చితంగా పరిష్కారం ఇవ్వడానికి మేము సిద్ధంగా ఉన్నాం. చెప్పిన విషయంలో మేడం, ఇప్పుడు లంబాడీస్ ఎస్టీలో అసలు పార్లమెంట్ లో ఆమోదం పొందారన్నట్టుగా మీరు చెప్పారు. లేదు, పార్లమెంట్ డెసిషన్ మీద ఇక్కడ వచ్చింది. అది ఏ విధంగా జరిగింది, కరెక్ట్ గా జరిగిందా లేదా అన్నదే కేసు. సో ఆ కేసు మీద చాలా మంది రీసెర్చ్ చేస్తున్నారు. చాలా మంది మీ ఆదివాసీ సోదరులే అక్కడ రీసెర్చ్ చేసి ఢిల్లీలో కూర్చొని లైబ్రరీలో కూర్చొని ఇవన్నీ ఆర్టీఏ ద్వారా చేసి అక్కడ సమర్పించడం జరిగింది. సుప్రీంకోర్టు దానికి మన్నించి రెస్పెక్ట్ ఇచ్చి మనకి నోటీస్ కూడా ఇవ్వడం జరిగింది. అక్కడ కేసు నడుస్తుంది. సో మన పార్లమెంట్ లో జరిగిన ప్రొసీజర్స్ ని క్వశ్చన్ చేయడానికి ఉన్న పవర్ సుప్రీంకోర్టుకు ఉంది. కేసు మీ ఉద్యమం ఫలితంగా అక్కడ కేసు కూడా ముందు కొనసాగుతుంది. లేకపోతే కోర్టు కేసు కొట్టేయవచ్చు కదా, కొట్టేయకుండా ముందుకు వెళ్తున్నప్పుడు మీరు అందరూ కలిసి దాంట్లో దృష్టి పెట్టి
ఎలా మీరు ముందుకు వెళ్ళాలనేది లీగల్ గా మీరు ఆలోచన చేయాలి. కానీ ఇక్కడ ఎవరేమని హామీ ఇచ్చినా కూడా దానికి ఒక విలువ ఉండదు. హామీ ఫస్ట్ ఇవ్వలేరు, హామీ ఇచ్చినా కూడా విలువ లేదు. కాబట్టి మీరు మా చేతిలో ఉన్నది ఏదైనా చెప్పండి, మీకు ఏది కావాలో అడగండి, ఖచ్చితంగా అది చట్ట ప్రకారం చేయడానికి మేము సిద్ధంగా ఉన్నాం. ఒకటి మేడం, ఇప్పుడు సుప్రీంకోర్టు మన స్టేట్ గవర్నమెంట్ కి లంబాడీస్ మీ స్టేట్ లో ఏ స్టేజ్ లో ఉన్నారు, ఎస్టీస్ గా మీరు ఏ విధంగా వాళ్ళని కల్టివేట్ చేసుకున్నారు దాని వివరణ అడిగింది. అది 4 వారాల టైం ఇచ్చింది. మరి ఈ రాష్ట్ర ప్రభుత్వం ఎందుకు ఇవ్వలేదు? దీనిపైన ఒక నిమిషం అయ్యా అక్కడ కౌంటర్ ఫైల్ చేశారా లేదా అనేది నేను తెలుసుకుంటాను, మీకు వివరాలు ఇస్తాము. కౌంటర్ సుప్రీం కోర్టుకి కౌంటర్ ఫైల్ చేయకపోతే కంటెంప్ట్ వస్తుంది, మీకు తెలుసు కదా. పెద్దవాళ్ళు కూడా కౌంటర్ ఫైల్ చేయకపోతే కంటెంప్ట్ వస్తుంది. కాబట్టి వాళ్ళు ఫైల్ చేస్తారు. ఏది మీకు వివరాలు కావాలో అది కూడా రైట్ టు ఇన్ఫర్మేషన్ ద్వారానో అక్కడ సెక్రటరీ ట్రైబల్ వెల్ఫేర్ ద్వారానో మేము అడిగి చెప్తాం. ఇంకొకటి మేడం, 3 సంవత్సరాల నుండి కూడా శాంతియుతంగా ఉద్యమం నడుస్తున్నది. ఎవరైతే లంబాడాలకు ఎస్టీ జాబ్ తొలగించాలి, వాళ్ళకి ఏజెన్సీ సర్టిఫికేట్ జారీ చేయాలని చెప్పేసి మేము భారత రాజ్యాంగం చదవండి, ఆదివాసీ హక్కులను గౌరవించండి అని చెప్పేసి కూడా ఇవాళ ఎంఆర్ఓలకు కలెక్టర్ మీ అందరికీ కూడా మెమోరాండాలు ఇచ్చినాం. ఇవాళ మొత్తం కూడా మా ఆదివాసీ యువకులకు ఎవరికి కూడా ఉద్యోగాలు వస్తలేవు, ఏజెన్సీ సర్టిఫికేట్లు జారీ అయితే లేవు, వాళ్ళ మీద యాక్షన్ కూడా ఏది మొత్తం బోగస్ ఏజెన్సీ సర్టిఫికేట్లు ఉద్యోగాలన్నీ కూడా వాళ్ళే తీసుకుపోతున్నారు. బేల మండలంలో కూడా 100 మంది ఇవాళ వాళ్ళు బోగస్ అని తేలినప్పటికీ కూడా వాళ్ళ మీద ఇంతవరకు కూడా యాక్షన్ లేదు. డిఎల్సీ కమిటీ మొత్తం ఉంది. మీరు వినండి దయచేసి అయ్యా, ఇక్కడ వినండి, ఇది మీరు చెప్పినది అసలు తప్పు. బేలా మండలం నుంచి 101 పేర్లు నాకు వచ్చినది వాస్తవం. దాంట్లో ఎస్టీ సర్టిఫికేట్ ఉన్నది ఓన్లీ 9 మందికే. మిగిలిన 80 మందికి ఎస్టీ సర్టిఫికేటే లేదు. ఎవరెవరు 9 మందికి ఎస్టీ సర్టిఫికేట్ ఉన్నదో డిఎల్ఎస్ఈలో మేము క్యాన్సిల్ చేసి 4 నెలలు అయింది. అక్కడ ఎవరు కంప్లైంట్ చేశారో వాళ్ళకి పిలిపించి ఆ డిఎల్ఎస్ఈ సర్టిఫికేట్ కూడా వాళ్ళకి చేతిలో ఇవ్వడం జరిగింది. మిగిలిన వాళ్ళకి 80 మంది ఎవరు పేరు కంప్లైంట్ చేశారో వాళ్ళకి సర్టిఫికేటే లేనప్పుడు ఎలా వాళ్ళకి క్యాన్సిల్ చేస్తాము? భవిష్యత్తులో కూడా వాళ్ళకి చూసి ఇవ్వాలి, ఎవరెవరికి ఇవ్వకూడదు అనేది కూడా తహసీల్దార్ కి నేనే స్వయంగా లెటర్ రాయడం జరిగింది. మొదటి మాట. రెండో మాట, మన జూనియర్ పంచాయత్ సెక్రటరీ కానీ, టీఆర్టీస్ కానీ, ఎఫ్బిఓలో కానీ, ఆదివాసీలు పోలీస్ సిబ్బంది రిక్రూట్మెంట్ లో కానీ చాలా మంది మన ఆదివాసీలు సెలెక్ట్ అయ్యారు. అంటే ఆదివాసీలు సెలెక్ట్ కావడం అనేది కాదు, ఖచ్చితంగా వాళ్ళు కూడా సెలెక్ట్ అయ్యారు. బట్ ఎస్టీ జాబితా నుంచి తొలగించిన దాకా మనం ఇంకా ఇతర మైగ్రేటరీ కులం కావచ్చు, వేరే ఎస్టీస్ కావచ్చు, వాళ్ళకి కూడా ప్రభుత్వం తరపు నుండి తీసేయడానికి వీలు లేదు. అది మీ కేసులో గెలుచుకొని తర్వాత మా దగ్గర వస్తే చట్ట ప్రకారం ఏది ఉందో అది అమలు చేయడానికి మేము సిద్ధంగా ఉన్నాము. మీకు ఇంకా ఒక గుర్తు చేస్తున్నాను, ముందు ఈ ఎల్ఎస్టీ సర్టిఫికేట్కి ఒక జియోనే లేదు. కానీ మీరు ఉద్యమం చేసినప్పుడు దాంట్లో వచ్చిన చర్చ వల్ల ఇప్పుడు పగడుబందిగా జియో 24 అని ఉంది. ఈ జియోలో ఎవరికి సర్టిఫికేట్ ఇవ్వాలి, ఎలా ఇవ్వాలి, ఒకవేళ బోగస్ ఇస్తే దానికి పరిష్కారం ఏమున్నది కూడా మనకి చెప్పడం జరిగింది. ఆ పరిష్కారం ఉపయోగం చేసుకొని చాలా మంది కంప్లైంట్ కూడా చేయడం జరుగుతుంది. నేను ఛాలెంజ్ చేస్తున్నాను, మీరు కంప్లైంట్ చేసి ఏదైనా మేము స్పందన ఇవ్వకుండా ఉంటే ఖచ్చితంగా దాని మీదే నేను జవాబుదారిగా జవాబు ఇవ్వాల్సినది ఉంటది అని మీకు చెప్తున్నాను. సో ఆల్రెడీ ఎవరెవరు యువకులు ఉన్నారో వాళ్ళని నా క్యాంప్ ఆఫీస్ కి పిలిపించి చెప్పడం జరిగింది. ఇదిగో లిస్ట్, ఈ లిస్ట్ లో బోగస్ సర్టిఫికేట్స్ ఏమున్నా కూడా మాకు ఇవ్వండి. రెండోది, మనకి పిఓ ఐటీడీ కమిటీ ఇప్పుడు జియో 24 ద్వారా వచ్చింది. ముందు అయితే జాయింట్ కలెక్టర్ దగ్గర ఉండేది, అది కోర్టు కొట్టేసింది. పిఓ కమిటీలో మనకి ఆర్డీఓస్ ఉంటారు, తహసీల్దార్స్ ఉంటారు, ఒక ఐఏఎస్ ఆఫీసర్ కూడా అక్కడ ఉన్నారు. కాబట్టి మీరు ఏదైనా కంప్లైంట్ చేయొచ్చు. ప్రత్యేకంగా మీ కంప్లైంట్ ఉంటే దాన్ని తీసుకొని అమలు చేయాల్సిన బాధ్యత మాకు ఉన్నది. సో మీరు దయచేసి అర్థం చేసుకోండి. మీరు ఇచ్చిన కంప్లైంట్ అన్నిటికీ మేము స్పందన ఇస్తాం. జీసీసీలో జరిగిన కంప్లైంట్ నాకు వచ్చింది. దాంట్లో ఆల్రెడీ నేను హామీ ఇవ్వడం జరిగింది. దాంట్లో ఎవరైనా ఒక నిమిషం పిఓ అయితే మరి ఇప్పుడు అక్కడ ఆదిలాబాద్ లో జీసీసీ మేనేజర్ అల్సిబి అతన్ని ఎట్లా అపాయింట్మెంట్ చేసుకుంటాడు? ఆయన లెటర్స్ కూడా మీకు ఆయన సస్పెండ్ చేయాలని ఆల్రెడీ సస్పెండ్ చేయడం జరిగింది. మీకు శుభవార్త, దాంట్లో ముందు ఉన్న ఆదివాసికి ఆల్రెడీ ఫైల్ ప్రాసెస్ జరిగింది. నిన్ననే వాళ్ళు సైన్ చేశారు. ఇది నా దృష్టికి ప్రజావాణిలో వచ్చింది.
ఖచ్చితంగా దీనికి స్పందన ఇవ్వడం జరిగింది అనేది నేను చెప్తున్నాను. ఇంకా కూడా వేరేమైనా క్లెయిమ్స్ ఉన్నా కూడా మేము ఖచ్చితంగా తీసుకొని GO24 ప్రకారం చేస్తామని మీకు హామీ ఇస్తున్నాం. సో దయచేసి అయ్యా మీరు ఇప్పుడు దాకా ఒకటి మనసులో పెట్టుకోవాలి, మన ఇండిపెండెన్స్ స్ట్రగుల్ చూశారు, మన గాంధీజీ ముందుకు తీసుకొని వెళ్ళారు, దాంట్లో కూడా ఎటువంటి వైలెన్స్ లేకుండా మీరు లీగల్గా మీరు నాన్ వైలెంట్ అహింస దారిలో వెళ్తే మీకు విజయం అనేది ఖచ్చితంగా వస్తుంది. అందువల్ల మీకు మళ్ళీ చెప్తున్నాను, మన లీగల్ పవర్ ని మీరు ఉపయోగం చేసుకోండి, దాని ప్రకారం దాని దారిలో వెళ్ళండి. మీకు ఇప్పుడు GO24 మీ చేతిలో ఉంది, దాంట్లో ఎవరెవరికి ఇబ్బంది ఉందో మా దగ్గర వచ్చి కంప్లైంట్ చేయవచ్చు, దానికి మేము స్పందన ఇస్తాం. ఒక్క విషయం పైన వివరణ ఇవ్వండి. భారత రాజ్యాంగంలోని ఆర్టికల్ 342 ప్రకారం 1950లో 9 తెగలని ఆదిమ తెగలుగా గుర్తించారు. 1976లో లంబాడీలు ఇంప్లీట్ అయ్యారని చెప్తున్నారు. ఇప్పుడు ఒకటి ఏంటంటే ఏజెన్సీ సర్టిఫికేట్ ఇష్యూ అవ్వాలంటే మీరు ఏ రికార్డు చూస్తారండి? 1950 రికార్డు ఉన్న వాళ్ళకే ఇస్తారు కదా, మరి 1976 వాళ్ళకి ఎలా మీరు ఒక నిమిషం. దీంట్లో కమిషనర్ ట్రైబల్ వెల్ఫేర్ గైడ్ లైన్స్ ఉన్నాయి. దీన్ని ఆల్రెడీ మన ఆదివాసీ ఒక అబ్బాయి వెళ్ళి కోర్స్ లో ఛాలెంజ్ చేసి ఉన్నారు. దానికి ఆర్డర్ ఈ వారంలో వస్తుంది. ఆ ఆర్డర్ ఎలా వస్తుంది అని చూసుకొని ఖచ్చితంగా మేము కోర్టు ఆర్డర్స్ కి కట్టుబడి ఉంటాము. సో మా ఒక చిన్న కోరిక ఏంటంటే అధికారులు చట్టంని అమలు చేయడానికి మాత్రమే ఉంటారు. పై అధికారులు ఎటువంటి జియోస్ చేస్తారో దాని ప్రకారం మేము కట్టుబడి ఉండాల్సిన బాధ్యత ఉంది. కానీ మీకున్న పవర్, మీకు రాజ్యాంగం ఇచ్చిన పవర్, లీగల్ పవర్, కోర్టులో వెళ్ళి మీరు దాన్ని ఛాలెంజ్ చేయవచ్చు. మీ సోదరులు ఆల్రెడీ ఒకరు దాన్ని ఛాలెంజ్ చేసి నిన్న మొన్ననే నాకు వచ్చి ఆ కాగితం ఇవ్వడం జరిగింది. సో ఆయనకి నేను కూడా చెప్పడం జరిగింది, మీరు కోర్టు ఆర్డర్ నుంచి ఏం తీసుకొని వస్తారో కోర్టు ఆర్డర్ కి మేము కట్టుబడి ఉండాల్సిన అవకాశం ఉంది, అవసరం ఉంది అని. సో దయచేసి మీరు లీగల్ రూట్ ని ఆప్ట్ చేసుకోవాలని నేను కోరుతున్నాను. దానితో వచ్చిన గెలుపు నిరంతరం, ఖచ్చితంగా దాన్ని మార్చడానికి ఎవరికి పవర్ లేదు. కాబట్టి దయచేసి ఇది విన్ని, ఇంతసేపు అక్కడ ఎంతో మంది ఎమ్మెల్యేలు, ఎంపీలు, ఎమ్మెల్సీలు అక్కడ ఉన్నప్పటికీ కూడా మీరు చేస్తున్న ఒక ఉద్యమంకి మర్యాద ఇచ్చి ఇంత వచ్చి ఎక్స్ప్లెయిన్ చేస్తున్నాము. దయచేసి అర్థం చేసుకోండి. మీరు ఏం కోరికలు ఉన్నాయో ప్రతి ఒక్కటికి నేను జవాబు ఇవ్వడం జరిగింది. ఇంకా ఏమైనా ఉన్నా కూడా మాకు సిఆర్టీలు కొన్ని స్కూళ్ళు మొత్తం ఇప్పుడు పెండింగ్లు ఉన్నాయి. కొన్ని సబ్జెక్టులు సిఆర్టీలు మీరు 200 సిఆర్టీలు ఇస్తామన్నారు కదా మేడం, ఇప్పుడు 2-3 నెలలు అయింది, వెయిటింగ్ లో ఉన్నారు కొందరు. అయ్యా తెలుసు ఆల్రెడీ మన ఆదిలాబాద్ జిల్లాలో 60 సిఆర్టీస్ ఎవరెవరు ఎగ్జామ్ రాశారో ఆదివాసీలకి వాళ్ళకి పోస్టింగ్స్ ఇవ్వడం జరిగింది. 200 అనేది మొత్తం మన ఉమ్మడి జిల్లాలో. దాంట్లో ఆల్రెడీ అస్ఫాబాద్ లో 114 మంది, మన దగ్గర 60 మంది. నేను ఇచ్చిన హామీ ఆల్రెడీ నేను కాపాడాను. దీనికైనా కూడా ఎక్కువ ఉంటే ఆల్రెడీ మేము లెటర్స్ రాయడం జరిగింది. ట్యూటర్స్ అలాగా ఇంకా 200 ఇవ్వమని, అది కూడా మేము ఖచ్చితంగా సాధిస్తాము. సో ఎక్కడెక్కడ స్కూల్స్ 10th స్టాండర్డ్ ఉందో వాళ్ళక్కడికి అన్ని చోట్ల టీచర్స్ ఇచ్చాము. కొన్ని SGT టీచర్స్ మాత్రమే ఉద్యమం వల్ల అది ఆగిపోయింది, కానీ వేరే రీజన్ వల్ల మా తరపు నుంచి 200 ఆదివాసులకు ఇవ్వడం జరిగింది. ఆ జాబితా కూడా మీకు ఇవ్వడం జరుగుతుంది. ఏదైతే ఇవాళ మీకు స్టాండింగ్ కమిటీ సమావేశం నడుస్తుందో అక్కడ ఒక తీర్మానం చేయాలి మీరు. ఎందుకంటే ఏదైతే సుప్రీంకోర్టు ఇవాళ రాష్ట్ర ప్రభుత్వానికి నోటీసులు పంపిందో ఆ నోటీసుకు మీ తెలంగాణ రాష్ట్ర ప్రభుత్వం వెంటనే నివేదిక పంపాలని చెప్పేసి కూడా మీరు స్టాండింగ్ కమిటీలో ఒక తీర్మానం పెట్టాలి. అక్కడ ఈ టాపిక్ గురించి మేము డిస్కషన్ చేస్తాము. అంటే ఇలా సుప్రీంకోర్టు ఆర్డర్ కి వెంటనే స్పందన ఇవ్వాలనేది అక్కడే డిస్కషన్ చేయడం జరుగుతుంది. అయ్యా ఒక నిమిషం చాలా సంవత్సరాల తర్వాత అయ్యా టెట్ గురించి ఖచ్చితంగా మాకు ఐడియా ఉంది. అండ్ ఈ ఏజెన్సీ డిఎస్సి కూడా 2-3 సారి మేము డియో లెటర్ రాయడం జరిగింది. ఇప్పుడు కూడా TRT మన ఏజెన్సీ ఏరియాలో జరుగుతుంది, మీకు అందరికీ తెలుసు. త్వరలోనే ఈ ఏజెన్సీ డిఎస్సి కూడా తీసుకోవడానికి ఇక్కడ మీరు చెప్పినది చాలా మంచి విషయం. ఇది మన అక్కడ సమావేశం GBM సమావేశంలో తీర్మానం చేసి పైన పంపిస్తాం. అదే ఫైనల్ మళ్ళీ 3 సభ్య కమిటీ ద్వారా ఏమన్నా ఫైనల్ నేను మీకు క్లియర్ గా చెప్పడం జరిగింది. సెలెక్ట్ అయిన వాళ్ళు ఎవరెవరు 330 మంది ఏజెన్సీ సభ్యులు ఉన్నారో
జియో 24 తీసుకోకపోయినా POITD కమిటీ దగ్గర వాళ్ళు చెక్ చేయాల్సినదే. సో ప్రతి ఒక్కటి మేము భూదాతాలతో చూసి ఏది జియో 24 ప్రకారం ఉందో అది మాత్రమే ఇస్తాం.